মন ভরছে না, আরো 10 বার কানো ধরি উঠবস করমে। চাচা রে বা, আমার অপরাধ কিতা বা? 20 বার উঠবস করাইলায়, আবার 10 বার নি? ও ভাই, আয়, কানে কানে কই। ওরে বাবা। ও বা হাল্লার পুয়া, তুমার বাপ, মানে আমার পুয়া শফিকুলরে তুমি কিতা কইছো মে? কইছো বুলে আমি প্রত্যেক বাজার বারে টেকা দিমু কওয়ার কথা কইয়া আসরর বাদ পর্যন্ত নিয়া বুলে তুমার তানে খালি আমি ঘুরাই। তে কও নাই নি বা? প্রত্যেক বাজার বারে কও আসর অক্ত গিয়া তুমারে বাজারো তুকাইতাম, হেশকালো তুকাইয়া পাই না। ও বা মফিজ আলী গুনাগার, দুজখ কিবান তুমার কনফার্ম অই যায়। কিতা করবায়? মারিয়া একবারে জানাজা ছাড়া অনো দাফন করি ফালাই দিমু। আমি হাল্লা মদরিছ আলী পাকিস্তান পিরিয়ডর আনসার কমান্ডার। অউ যে হিদিন ইনুছ আলীয়ে আমারে ফোন দিয়া উপদেষ্টা অইবার লাগি কাজে মিনত করছে। মদরিছ আলীয়ে প্রত্যাখ্যান করছইন। কেনে কেনে উপদেষ্টা অইলায় না কেনে? দুরো মে হাল্লা অশিক্ষিত গন্ড মূর্খ, তুমরার লগে মাত অয় না। এই মে আমার ছয়টা গরু, দুইটা গাই গরু, বুঝছো নি? এর মাঝে বন্দ জ্বালা ফালাইলে আটকিয়ার জাগা রইছে এখনো রুয়ার বাকি। আমি যুদি এক ঘরো বন্দি অই যাই, তে আমার ইতা চলবো কিলা? আমার কিতা অতা সাজে নি এক ঘরো বন্দি অইয়া রওয়া? পারা। কুন ভাই? নইলে তে কিতা তুকাবা মদইচ্ছা? কইরাম তুমি পারা মাররায়। কিতা কইলে রে মফিজ আলী? হে দৌড় দিলে কেনে? মদরিছ আলী পাকিস্তান পিরিয়ডর 2 সেকেন্ড ইয়ারর ছাত্র আছলাম, লেখাপড়া বউততা করছি, তোর বাপ চাচা লাখান অশিক্ষিত গন্ড মূর্খ পাইছস নি মদরিছ আলীরে? হে, উঙ্গা অশিক্ষিতর ঘরর অশিক্ষিত, বুঝছস নি? যুদিন জুইত মতো এখনো খাড়াই রে, আমার লাখান মিরাশদারি ই 13 মহল্লার মাঝে নাই, তল্লাটর মাঝে নাই, বুঝছস নি? উঙ্গা গুলাম পাইছি। দেখো বেটা, বেটি পছন্দ অইলো নি? ওই, ওই, মাততে মাততে সকাল মাততে বাড়ি যাইতাম, খাওয়া দাওয়া তো শেষ। ফুরুত আলী, এখনো মাত কথা শেষ অইলো না, উড়াউড়ি করছ কেনে? জি না, জি না, আপনার মতো, আপনার মতো। এই বেটা, এই, তোর ফুড়ি পছন্দ অইছে নি? জি, অইছে। আব্বা, আপনারা মাতউক্কা। আলহামদুলিল্লাহ। শাম্মীর মা, শাম্মীরে লইয়া ভিতরে যাও, আমি বাকি মাত আটাইলেই। রমজান, তুমি বারে একটু আটাউটি করো, আমি বেয়াইর লগে লেনদেনর কথাটা মাতিলাই। ওই, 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 এ রে, আমরা গিয়া বাড়া বই, আপনারা মাতিলাউক্কা। দূর বেটা, তুই যাইবে কিলা? তুই মাতো থাকা লাগবো। জি, জি, আমি বনো আছি, আপনারা মাতউক্কা। ভাইসাব, হ্যাঁ। আমার বড় ছেলে আর বউ লন্ডন, নাতিও আছে। আর আমি আর আমার অউ ফুয়া বাড়িত থাকি, দেশো থাকি আর কি। হে ব্যাংকো চাকরি করে। বাজারো দোকান আছে চাইরটা, আর বাসা ভাড়া পাই লাখ 1.5 লাখ টেকা। গত করোনাত মরি গেলা ফুয়াইন্তর মা। বাড়ি বন্দে অঢাল সম্পত্তি, ইতা আমি আমার কষ্ট কইরা জুড়াইছি। ও আচ্ছা, তাইলে আপনে পুরানা সম্পদশালী, নায় নি? জি অয়, ফুয়াইন্তরে কইছি, পাওর উপরে পাও তুলিয়া হারা জিন্দেগি খাইতা পারবা। তে অখন আমার কথা হুনউক্কা ভাইসাব। আসলে আমার বলতে ই দুনিয়াত কিচ্ছু নাই, যা আছে সব মালিকর দয়া। অউ বন্দ বাবায় কিছু জাগা দেখাইয়া গেছইন, অতা আমার এলাকার ভাইয়াইন্তে খেত করইন। অউ এলাকার ভাইয়াইন্তে তারা খেত গিরস্তি করিয়া দয়া ভাবিয়া আমারে থুড়া থুড়া দেইন, আর অতা লইয়া বউ বাইচ্চা লইয়া চলি আর কি। বুঝলাম না, বুঝলাম না, অউ কিতা কইন? ফুরুত আলীয়ে নু কইলো আপনে এলাকার বড় মিরাশদার। ভুল কইছে, আমার বলতে ই দুনিয়াত কুন্তা নাই। আমি কটাই মিয়া ফকির। দয়া ভাবিয়া আমারে আর আমার বউরে আল্লায় অউ এক ফুড়ি দিছইন, যে ফুড়ি আপনার ফুয়ার গেছে বিয়া দিতাম চাই। অসম্ভব। এই দুনিয়ায় যার কুন্তা নাই, হে একটা ফকির। আর ফকিরর ফুড়ি আমার ফুয়ার লাগি নিয়া সম্মান মারতাম নি? আফজল ভাই, আমার কথাখান আবার হুনউক্কা। চুপ কর। তোর কথা হুনিয়া আস্তা দিন আমার মাটি। আয়, ইখান আর 1 মিনিট আমি বইতাম না। ও কিতা বললা? বিচারায় তো আপনারে ফকির ভাবিয়া গেলা গিয়া। আট বেটা, আয় রমজান, আয়। আটো। শাম্মীর মা, ফকিররে তো মানষে ফকিরউ ভাববো। আপনে আমার কথায় নারাজ অইবা না, আমি আপনারে একটা কথা কই। শাম্মীর মা, আর কুনু কথা কওয়া যাইবো না। এরা অহংকারী মানুষ, বিনয়ী নায়। আর অহংকারীর ঘরো আমার ফুড়ি কুনুদিন সুখ পাইতো নায়। এই, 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 আল্লাহ। তুই নু কইলে বেটা সম্পদে ভরা, কটাই মিয়ার সম্পদের কুনু অভাব নাই। অনে বেটায় নিজেউ কয় ফকির, তার কুন্তা নাই, নিজের বলতে কুন্তাই নাই। আমজাদ ভাই, বিশ্বাস করো, ইগু বেইমান হালার হালা। ইয়ে রে, ই দুনিয়ার অঢাল সম্পত্তি তার, কেনে যে কইলো তার কুন্তা নাই, আমি তো চিন্তা করি পাইয়ার না। এই, আর একটা কথাই মাতিস না তুই। আব্বা, ফুরুত আলী চাচারে গালিয়া লাভ নাই। অউ দেউক্কা মানুষ এগু আর, অগুরে জিকা করউক্কা, হয়তো কুনতা কইতো পারবো। ওই, ওই, জিকা, তোর বাপরে জিকা। তুমি খালি বেশি মাতো রে বা চাচা। এই, তুই বেশি মাতস বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবা, অনো আছইন? তুমি গাঁওর নি? জি চাচা, আমিও গাঁওর। ওই, ওই, জিকাও, জিকাও, হাছা কথা পাইবায়। ওবা ছোট ভাই, অউ এলাকার কটাই চাচারে চিনো নি? চিনতাম না কেনে, তাইন আমরার এলাকার চাচা। ওবা, তান ফুয়া ফুরি কয়জন জানো নি? জি চাচা, জানি। তাইনর এক ফুয়া, এক ফুরি। ফুয়া লন্ডন থাকইন। আচ্ছা, কটাই ফকিরর ধন সম্পদ কেমন আছে? কারে ফকির কইরা চাচা? তাইন আমরার এলাকার একমাত্র সম্পদশালী মানুষ। আমরার লাঠিয়াল বাজারর একক মালিক কটাই চাচা। নিরঅহংকারী একজন মানুষ। তাইনরে আমরা আগে সালাম দেওয়ার সুযোগ পাই না, তাইন আমরারে আগে সালাম দেইন। এ বেটা, তে কটাই ভাই নু কইলা, তান দুনিয়াত কুন্তুই নাই। অউ অইলো গি আমরার কটাই চাচার গুণ, সমাজো সব সময় তাইন ছোট অইয়া চলতা চাইন। আমরা সব সময় তাইনর গেছ থাকি হিকার চেষ্টা করি। ও বুঝো, বুঝো। আচ্ছা, আউক্কা, আপনারারে তাইনর বাড়িত লইয়া যাই। না রে পুত, এখন গেলে কটাই মিয়া মুড়ো ফুরন্তি বাড়ি দিবো। আচ্ছা রে বাবা, তুমি এখন যাও। জি আচ্ছা, চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ফুরুত আলী, চল, কটাই মিয়ার বাড়িত যাই। এখন গেলে আমারে জুতা দিয়া বাড়িয়াইবো। কেগু বে, আমি মদরিছ আলীরে জুতা দি বাড়িয়াইতো? দূর রে বা, তুমারে নায়, আমার কথা কইরাম। তুই কি আমার কথা কইবে? যে মার্চেন্ট এন্ড মিরাশদার এন্ড কমান্ডার মদরিছ আলী চাচায় পাঠাইছইন। অয়, অয়, তুমার কথা কই, পরে আমারে আরো পিটউক। কেনে, কেনে? তুমারে বেটায় দেখতো পারে না বা, তুমি বুলে তেলেং তেলেং করো। আমারে দেখতো পারে না, আমি তেলেং তেলেং করি। হে, ই খবর তুই কস কি, তোরে মারি ফালাই দিমু। আব্বা, আব্বা, কিতা অইছে? মফিজ আলীরে মাররা কেনে? তারে মারতাম না তে কিতা করতাম? হে নেগেটিভ খবর কেনে আমারে হুনায়? নেগেটিভ খবর? কিতা নেগেটিভ খবর? ইন্তাজ আলীয়ে বুলে আমারে দেখতো পারে না, আমি বুলে তেলেং তেলেং করি। হাছাউ তো, খালি ইন্তাজ আলী চাচা নি, গাঁওর বউত মানষে আপনারে দেখতো পারে না। হেই, কিতা কইলে? হে? বাপে লেখাপড়া করাইয়া শিক্ষিত বানাইছি, অলা বাপর মুখে মুখে তর্ক করার লাগি নি? আব্বা, আপনে আমারে লেখাপড়া করাইছইন, সত্যরে সত্য কইতাম, আর মিথ্যারে মিথ্যা কইতাম। ওই, ওই, কইতে তো। আব্বা, সত্য কথা অইলো, ই গাঁওত আপনারে কেউ ভালা পায় না। এই, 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 খাড়া। আমি আর ইনো খাড়াইয়া কিতা করতাম? হে? হে? এই মফিজ আলী, এই, দেখলায় নি, দেখলায় নি, দুইওগু, দুইওগু গেলাগি, হে? দেখলায় নি, কত আমারে বুলে কেউ ভালা পাইবো কিলা, আমি মিরাশদার মদরিছ আলী, সাবেক আনসার কমান্ডার, বুঝছো নি, আমারে ভালা পাইবো কিলা, আমি উচিত মাত মাতিলাই, আমার কান্দাত বইয়া চা খাইতো পারে না, সিগারেট খাইতো পারে না, বুঝছো নি, অউ এর লাগি মদরিছ আলীরে দেখতা পারইন না, ভালা পাইন না, বুঝছো নি, সাবেক আনসার কমান্ডার মদরিছ আলী, পাকিস্তান পিরিয়ডো টু সেকেন্ড ইয়ার পর্যন্ত লেখাপড়া করছি, শিক্ষিত মানষরে মানষে সম্মান দিতো পারে না।